আইজ ইলা বড় গরু লইতাম, বুঝ পাইছস নি? পুরা 10 গাঁওর মানষে দেখতা আমার গরু। আর তোর ই এখান আতো কি? আতো জ্বলে। তো, লাগা ওখান। জ্বলে রে বা। লাগা বেটা, কামলা ফুয়ায় মুখর উপরে তর্ক করস। লাগা ওখান লাগা। লাগা ওখান লাগা। আমার মুখর গুয়া শেষ অই গেছে, তার চুন খাবার অবস্থা দেখো। লাগা ওখান লাগা। লাগাই, লাগাই, আর তোমার লইয়া পড়ছি বিপদে আমি। গরু এগু লইতাম কয় বালা দেখে, তুই হবায় দেখিয়ার দিতে। কামলা ফুয়ার অত একবারে গুয়া খাবা। ও, সুজুতা বাবারে, আমার বাপর জিন্দেগি সুজুতা লাগাইছি না। খুলিয়া আসলে অই যায় ওখান। আর কান্দো লো, খুলিয়া দুইখান কান্দো লো। ও তো কইতাম, ফাতলে জ্বলে। দুইখান কান্দো লো। বুঝালো বলো, বছর ঘুরিয়া যাইতো না, ফিরিয়া কইবে, তোরে জুতা আর এখান লইয়া আইতাম। ওহো, তুমি এখন আমারে হলা বাসানি লাগিছো না? ভাই, কানো গেলা, গরুর একটগু লইতা না নি? ও ভাই, ইনো কিতা করো, বের দাঁড়াই নি? ও। কানো আছলে তুমি? আমি তো বাড়িত আছলাম, গরুর একটগু লইতা না নি, কুরবানি দিতা না নি? লইলাম, তাও 2-3 দিন আছে তো, দমলো না, ঈদর তাও বাকি আছে 2-3 দিন। বাকি তো আছে, সারা লইয়া আল্লাহ, তুমি আর কুনু মাতুত মাতো না, গরু লইতা। বালা গরু এগু তো লওয়া লাগবো না নি? বালা গরু এগু লইতা, আর কিতা লইতা, এখন তো পয়সা কড়ি তো কিছু কম। তে ছাগল এগু লইলাও। ছাগল মাংস খাই না আর তখন। আচ্ছা, অইবো, ছাগলর মাংস খাও না, আমিও খাই না। লেংড়া গরু এগু লইলিমু, কম পয়সা মিলবো। মিলবো না নি? ও। আচ্ছা, ঠিক আছে, অইবো আরে। আচ্ছা, তে বের দেও। হ্যাঁ, আচ্ছা, ঠিক আছে। তে যাই আর কি আমি। ফুয়া এগু কানো গেল গিয়া, যাইতাম আছলো বন্দ। তারে পাইয়ার না খুজাইয়া, কানো গেল আল্লায় জানে, টাইম কয়টার? ই 10:30টার উপরে অইয়ারছে। আবো আর না বন্দ, কুদাল লইয়া যাইতাম আছলো। যাই ও ভাই বন্দেদি কুনু গিয়া তুরা আইল কাছা উছা দেই। আরে বা ফুয়া এগু গেল কানো, বন্দ যাইতাম আছলো আলি উরাত মেঘে আইল উইল ভাঙ্গিয়া সারা নের গিয়া। আর আব্বা। জি, কও। কানো যাইতা? ও, খেতো যাইতাম, বন্দ আইল উইল ওটা দিতাম। তুমার তো ইতা নাই, তুমি তো খালি চক্কর মারাত আছো। আর আমি অউ যে মেঘে ধান উন সারা মানষে হারছইন রুইয়া, আমরার আবো জাগা আইলও দিতে পারছি না। তুমি খালি ঘুরাত আছো বাউটামিত, ওলা চলবো নি? খেত তো করমু আমরা, আমিও সাথ দিমু আব্বা। ঈদ আগুয়াই গেছে, কুরবানি দিতাম নানি আমরা ঈদ? কুরবানি দিমু তো, সময় আইলে দিতাম, এখন কিলা দিতাম কুরবানি? তুমার মা বাড়িত বেমার, ইবায় বন্দ খেত রইছে, এখন কুরবানি দিলাইতাম, ঈদর রইছে আবার 4-5 দিন, সময় আইলে বুঝা যাইবো। খেত তো অইবো, খেত তো ঈদর বাদেও করিলিমু। আর কুরবানি জমির চাচা ইতা যে বড় বড় বলদ লইতরা। আচ্ছা, কুরবানি দিবায়, তুমার মা বেমার, অউ ঈদর 2 দিন বাদে তুমার মারে লইয়া যাইতাম তুমার ডাক্তরো গেছে, পয়সার দরকার। ঘরো তো টেকা 2 লাখ আছে নগদ, অগুন দি দে। ও বাবা রে, ই পয়সা তো আছে, আমিও তো জানি, কিন্তু তুমার মারে লইয়া নু অপারেশনো যাইতাম। তে আমরা অত থাকি লইলিবা। আচ্ছা, এগু লইমু ঈদর সময়, ঈদর আগ 1-2 দিন আগে লইলিম। আচ্ছা, ঠিক আছে। ওই, আস্তে আস্তে, বাদে গরুগি কথা হুনতো নায়। এমনে তো গরুগি কুদাইয়া লইয়া আরে। ও ভাই, কুরবানি সুরবানি দিতাম, ওগুরে বালা করি খাবাইতাম। কুতিয়া না তো, গরুগি তো বালা আছে। তুমি নু আমারে কইলায় নু, ওই যে, কইলায় নু, চাইর-পাঁচ গাঁওর মানষে খাইতা, অত বড় গরু লইবায়, আর এবলা করি আমরার বাপ দাদা অউ সময়কুর জমিদার আছলা, চাইর-পাঁচ গাঁওর মানষর বাটিয়া খাবাইমু ওগুতা কি আয়, ধরিয়া লইয়া। ইগুদি মানষে কিতা, ইগুদি আমরা জিও বাড়িতাম নি, চকলেট ওলা বাড়িতাম নি। গরুর কুরবানির মাংস আবার চকলেট অয় কিলা? তে ইগু কুটি-মুটি গরু আনলা যেন, ইগুদি সবে কিতা ফাইলিবা নি? তে আয়, আয়, আরে ভাই, আর লেসকা মারিস না, আয়। আরে এগু লইও, আচ্ছা, ওগু লইয়া আয়, তুই যা মাত মাতিলে। তোর বাড়িত চাচি এমনে বাড়ছার কইবা, কুন বালা বার অইয়া গেলা, আবো তাইন গরু লইয়া আইতে পারইন না। ওটা কিন্তু আমি বাদ দেও, তুমি টেকা পয়সা আর কিতা কথা জমাইয়া। ওই তো, ইগো, মাস পুরার আগে বেটা তোর আস্তা বাড়িত কত টেকা দেওয়া লাগে, আর কিষ্টামি করে নি আমারে। তে কিতাতে? ইগু তুমি গরু লইলে আইনি। ও কুরবানির সময় আধা খান তো তোর বাড়ি যাইবো গিয়া। আধা খান, আধা খান আমার গরুর মাংস চুরিও করছ, আমি দেখি আয়। ফির আর ফ্রিজো তো তোয়া যাইতো না, আইও। তুমি ফ্রিজো তো ইয়া খাইতে লইছো না, বুঝি লাইছি। আইলে আইলে, ফট করি আয়। দেখলাইন, ফ্রিজো তো ইয়া খাইতা। ওই, ইগু গরু লইলায় নি? মরা কিতা, ও ভাই, সৌ তো লেংড়াও। আর চউখে গু কানা, ইয়া। ও, খালি সাদা মাতিস না, ইগু, সাদা। বালা গরু এগু লইতা, মরা লেংড়া কিতা গরু এগু লইলা রে বা। আমরা মরা দি আমরা তো মাংস খাইতাম। খালি আমরা ঠেঙ্গে আনু লেংড়া এগু। লেংড়া আমরা তো খাবো, আমরা তো ঠেং খাইতাম না আর। আমরা খাইতাম মাংস খালি। খাদা মারে ভাই, আদা তোর মাত খাদা। আস্তা গু মরা কিতা রে বো। মাংস খাইতাম, মাংস খাইতে পাগল হইছে নু। মরা গরু এগু কান থাকি লইয়া আইছে। আয়। ওরে হিবা যাস কি বেটা? আবার, ওরে, ঘুরস কি? আয়, সোজা আয়, আয়। আয়। হ্যাঁ, ও তো ঠিক আছে, আট, আট। আট। চাচা নি বা? জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা কথা, ভালা আছইন নি? জি অয়, ভালা আছি। কানো দাঁড়ায়? না, ও ছাগল আনাত গেছলাম। ছাগল? চাচা, ধার লাগিস না রে বা, দূর হ, আমারে দিয়া করস কি? ছাগল দি কিতা করতায়? বুধবার আয় না, কিতা করতাম? কিতা করতায়? কিতার সময় অখন? সময় কিতা? আমি কিতা কই তোমার? কুরবানি, কুরবানি। ও আচ্ছা, বালা খুশির খবর। কুরবানির তাই নি? জি অয়। তো বালা সুন্দর ছাগল লইছো, বড় বালা ছাগল লইছো কুরবানি। দেখি ডাকিব গিয়ে। আচ্ছা। কুরবানি তো, তোমার তো মনে হয় কুরবানি অইতো নায়। ও, কিতা মাতিলা? আপনে চাকরি করইন কুন জাগাত? বন্ধন অফিসো। বন্ধন অফিসো চাকরি করইন? জি অয়। বন্ধন যেটা লইন, ইটা হারাম না হালাল? হালাল তো। হালাল। হারাম কিলা? আপনার জিও কিতা? ডিউটি কিতা? সপ্তাহে সপ্তাহে গিয়া, মানষর বাড়িয়ে বাড়িয়ে গিয়া। ও তো তারে কিস্তি তুলিয়া আনি। কিস্তি তুলিয়া আনো? জি অয়। মানষর বেটিন যে সময় শুক্রবারে এক জাগাত জমিলা, জি অয়। আপনে খাতা কলম লইয়া গিয়া, জি অয়। তারা বাড়িত তনে গিয়া, জি অয়। কিস্তি অগুন জমাইয়া লইয়া আয়। জি অয়। ইখান জানো না নি? তাইস না। বড় বড় আলিম অকলে কইছইন, জি অয়। যে সুদ খায় তার লাগি হারাম, যে দেখে তার লাগি হারাম, যে লেখে তার লাগিও হারাম। ও তো মারিল্লা। তে তুমি, তোমার এগু সুদ হালাল অইবো কিলা? তে এগু হারাম অই গেল নি অখন? এগু হালাল কিলা অয় আমারে একটা কইবা। তে অখন কিতা করতাম? তে ছাগল এগু হারাম থাকি ফিরাই দিতাম। না, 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 ছাগল হারাইয়া দিও না। ছাগল লইয়া আইছো, বাড়িত লইয়া যাও। গিয়া আরো হুজুর দুই তিনজন টানে মেসাব অকলরে বুঝাইয়া যেইন তেইন ফতোয়া দেইন, ফতোয়া দেরা অকলরে। তাইন যদি কইলে ফিরাইয়া দিলাও। হিকান তাইন তাইন যদি কইয়া দিলাইন, তে দিলাইবা। কারণ আমার টেকা কুন দিব? নয়া যদি কুনু ফতোয়া থাকে যে দিলে দেওয়া যায়, তে তো দিলাই, আমি কইতে পারি আর না। তে আনিলাইছো, বালা কথা, আমি যাইতাম থুড়া বাজারো, আও। যাইতায় নি? ও, যাই গিয়া ভাই। কিন্তু দেরা এত সুন্দর মাত, কিন্তু সব সময় কিলা খেয়াল করিও, হক হালাল পয়সা দিয়া কুরবানি দিতায়। জি। কুরবানি অইলো কিতা ওয়াজিব। জি। আর কুরবানি দেরে আল্লারে রাজি খুশির লাগিয়া। এর লাগি আল্লাহ যেলা সন্তুষ্ট অইন, ওলা বাটে কুরবানি দিও, ইলা আউরি পয়সা দি দিও না। জানি না তো, আচ্ছা, আপনে কইছেন যে কাই মতো সারা। আচ্ছা, তো যাক আপনে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আর আল্লাহ, আও। চাচা নি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কান থাকি আইরা বা? বাজারো গেছলাম গরু কিনাত। আচ্ছা। বাজারো খালি ফেক আর ফেক, গরু একটাও নাই, খালি ছাগল। গরুর বেমার আইছে না নি? ওই, ওই। মানষে খালি ছাগল, হুরু, দুধর বাইচ্চা, বুড়া বাইচ্চা, জুয়ান বাইচ্চা লইয়া খালি ছাগল আর ছাগল বাজারো। আর অতখান খালি ফেক, ফেক আর ফেক। হামাইতাম পারছি না, হামাইছিলাম বাজারো গরু কিনাত। হারামজাদা গরু বেচাইন সব টিন বেইমান, মিছা মাতর জনায় ফসাই দিত খান। বাছুর একটা দেখাইয়া কয়, "ইগু বুলে বিশাল।" মনে মনে কইলাম, "হালা পাইছে মোরে টাল।" ইচ্ছা নাই, তবু কইলাম, "কত বাচ্চা দাম?" 60,000 হুনার বাদে দৌড় মারি ভাগলাম। আর মায়া করতাম করি গরুর মাথাত দিছলাম। বাবা। গুলামর ফুয়া মারিলিছে তোমাকে, গুলামর ফুয়া মারিলিছে রে, মারিলিছে। বাবা, হুনো, মায়া করতাম করি গরুর মাথাত দিছলাম আত। তুতার মাঝে দুষ মারিয়া লড়াইলিছে দাঁত। বালা করছে, বালা করছে, বালা করছে। হে, গুলামর ফুয়ারে কিতা কইতাম না, ফাউরি। ও চাচা, ও চাচা, উবাও, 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 উবাও। ও বা, ও চাচা, উবাও না। গুঞ্জরাজ কিতার লাগি? গুঞ্জরিয়া না রে বো, তুমারে একটা কইতাম আছলো চাচা। ও, দৌড়ে কো মেঘ দে। ও মেঘ তো দের, আমি তো দেখিয়ার, বুঝছো না নি? ও বাড়ির আমার ইয়ে কইছো না রে। আমার বসে আরে, চাচা কইছইন। কইছইন, "বিয়ানে তুমি আগুয়াইয়া ঘুম থাকি উঠিবায়। আগুয়াইয়া উঠিবায়। উঠিয়া তুমি যাইবায় গিয়া তানর বাড়িত কিতা কাম?" কিতা কাম? কি জানো কিতা কাম কইছইন, তুমি যাইবায়? ইদর দিন নমাজ পড়তাম না, তান অনো যাইতাম কিনি? না, কিতা গরু জবো করতা? এ গরু আগে মারিতা নি, নমাজ পড়ে আগে জবো করমু এমনি, যাই আর কি। ও মাবুদ, হুনলায় নি বেটার মাত? আরে, থাপড় মারছে, আমার আস্তা মাথা রদ্দ করি দিছে। তানে তো খর না নি, তেরা করিতাম।